살아. 딱 붙여놓으면 움직이지 않는 거. 몰라, 찾아봐야지. 그거 뭐 비싼 짓도 아니에요 그거. 투명이로 된 거 있어 그거. 아, 그 국밥집에서 주던 거 그거 얘기하는 거 아니야? 몰라 국밥집에서 뭐 줬나 그거 못 봤어. 할매 순대. 그냥 책받침처럼 생겨서 응. 하얀이요 투명이요. 응. 이런 데 딱 두면 이게 움직이지도 않고 위에다 올리는 것도 움직이지 않아. 살짝 붙어가지고. 실리콘 재질이라. 예.